มื้อนี้มาเข้าปริวาสกรรมพร้อมทั้งหมู่คณะ คณะสงฆ์ในบริเวณป่าแห่งนี้ก็ประมาณ 100 กว่ารูปพู้นละ เกือบ 200 รูป ก็ถือว่ามาหลายพอสมควร เป็นคณะสงฆ์หมู่ใหญ่ ก็ถ่ายบรรยากาศมาให้ทุกท่านทุกคนได้เบิ่งว่าสถานที่นี้นี่ บางคนสิถามว่าอยู่ไส บางคนว่าอยู่ที่วัดป่าสระแก้ว อำเภอบึงโขงหลง จังหวัดบึงกาฬ เอาภาพบรรยากาศมาให้ทุกท่านทุกคนได้ชมกัน ถ่ายให้เพิ่นเบิ่งแหน่ บริเวณอ้อมๆ นะ ข้าน้อย กะหลายๆ ผู้หลายๆ คนหลายๆ ท่าน เพิ่นกะพากันมา กำลังเดินทางมา มากางเต็นท์จับจองที่ของเจ้าของ นี่แหละบรรยากาศ บรรยากาศกะ โอ้ ร่มเย็นสบาย เป็นป่าใหญ่พู้นละ หม่องบริเวณนี้ ส่วนตัวอาตมาก็สิพักอยู่หม่องนี้ละ ออกตนญาติโยม ก็สิได้กางเต็นท์ต่อ หากะมุงหลังคาแล้วหว่างหนึ่งนี่ หากะมุงหลังคาแล้ว ต่อไปก็สิได้กางเต็นท์อยู่ทางใน เป็นหยังคือมุงจั่งซี้บ่ กันฝน กันฝน กันหมอก ก็เซฟตี้อย่างดี เพื่อฝนตกมาแล้ว โอ้ ยากลำบาก หรือสิ มันก็สมกับมาชดใช้กรรมหั้นล่ะวะ ก็สมกับมาชดใช้กรรมหั้นละ 10 มื้อพู้นเด้ ใช้เวลา 10 มื้อ วันที่ 20 ถึง 30 พู้นละ ก็ยังสิออก ยังสิกลับวัดวาอาราม ก็ถือว่าเอาภาพบรรยากาศมาให้ทุกท่านทุกคนได้ชมกัน อนุโมทนาบุญนี้นำกันเด้อ สาธุ สัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน อะหัง ภันเต สัพพะปุรา สังฆาทิเสสา อาปัตติโย